আমি কোথায় গিয়া? আমার কাছে বাঘ মহিষ বলতে কুন্তা নাই, বুঝছো? আমার কাছে সব সমান, সব সমান। কিতা মনে করলো আমারে? না মাতিয়াও পারবে। দাদা। কিতা রে মন্তাজ আলী? কোথায় ভাই? ও। অনো উবা উঠা। উবাইছি কিতা? কারে মাতি মাতি আস? কার লগে মাতস? মাতরাম একলা একলা। অইলে কটাই ভাই, তুমারে পাইছি বড় ভালা অইছে। তুমার ফুয়া মনাই মিয়ার কারণে আমার বংশর ইজ্জত কিতা নিলামো তুলিলিতাম নি? এই মন্তাজ, কিতা কইতে চাইরে রে, সুজাসুজি ক। ঘুরাইয়া ফেচাইয়া মাত মারিতে ভালা লাগে না। কিতা কইতাম ভাই তুমারে? তুমার ফুয়া মনাইয়ে আমার ফুরি সঞ্জনার লগও ছাড়ে না, বিয়াও করে না। এর বাদে তুমারে কতদিন কইলাম ভাই, তুমি কুনু পদক্ষেপ নেও না। কিতা রে? কিতা পদক্ষেপ নিতাম? এরে ফুয়া আছে গতিকে ফুরি তোর একটু ডিস্টার্ব করবো। কটাই ভাই, ইতা কিন্তু গার জুরে মাতিরা। ই মাত নিয়ম নীতির কুনু মাত নায়। না, ন্যায় নীতির মাত নায়। পারবে নি কুন্তা করতে? না রে বা ভাই, পারতাম না, কারণ তুমার শক্তি আছে, এলাকার মানুষও তুমার পক্ষে। ইখান যুদি বুঝস আলী, তে সবর কর। দেখমু নে বিবেচনা করিয়া কিতা করা যায়। ওই ভাই, সবর ছাড়া আর আমার কিতা উবা করার আছে? ওই তো বুঝিলাইছস। এরে, তবে আরোকটা কথা, খবরদার কইলাম, আমার ফুয়ার বদনাম কুনুখানো কইবে না, নাইলে তো চিনস কটাই মিয়া কি জিনিস। না ভাই, কার গেছে কইতাম? তুমার ফুয়ার কথা কইয়া কিতা কেউর গেছে যাইতাম পারমুনি? তবে ভাই, আমার ফুরি বলে কথা, একটু বিবেচনা করিও। আহা, কইলাম তো বিবেচনা করমু নে। সামনে থাকি হরি যাইতে, নাইলে মারি দিমু নে লাত। আহা, উষ্টা মারার আর লাত মারার দরকার নাই রে বা ভাই, এমনেউ যাইমুগি কিন্তু। কিন্তু? কিন্তু কিতা রে? এই, তুই কিতা আমারে কুনু হুমকি উমকি দিরে না কিতা? না রে বা ভাই, হুমকি দিরাম না, তবে আমার ফুরি খারাপ নায়। তুমার ফুয়ার লগে যুদি বিয়া দিলাইন না নি, আর আপনে ফুয়ার বউ হিসাবে ঘরো তুলইন, তাইলে ঠগা খাইতায় না। ইতা হকলেউ কইন, ফুরি বালা, বিয়া করলে ঠগা খাইতায় না। কিন্তু বিয়ার বাদে নানি আসল রূপ ধরা পড়ে, সাক্ষাৎ কাল নাগিনী। ইতা কিতা কও বা? আমার রক্ত, উজ পলুয়ানর রক্ত খারাপ অওয়ার কথা না। রাখ তোর উজ পলুয়ানর রক্ত, কত সাধুর রক্তর মাঝেও দোষ মিলে। অইতো পারে, তবে আমার রক্তর মাঝে বিশ্বাস রাখতায় পারো ভাই। আহা, আর বেশি মাত না, যাগি আমার সামনে থাকি। কইলাম না বিবেচনা করমু নে। ও কটাই ভাই, কথাখান যেন ঠিক থাকে রে বা তুমার। আল্লায় আবার মাতে বে। এই, কইলাম না বিবেচনা করমু নে, আমার সামনে থাকি হরি যাইতে। অখন কিবা হাছা হাছা লাত একটা মারি দেই। ইতার আর দরকার নাই, গেলাম আমি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যা, বাঘ। আমার হালা খানোর দেখরায়নি কত বড় সাহস। আমার ফুয়ার নালিশ আমার গেছে। কারবারি গুরু, কারবারি। কোথায় গেল চিনতো? এমন এক বেটা লইয়া পড়ছি, না পারে বাপরে বুঝাইতো, না পারে মারে বুঝাইতো। ছি, সানজানা, ছি। ইলা ফুয়ার লগে সম্পর্ক রাখিয়া কিতা? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ও বেটি সানজানা, মনো কুন্তা না আনলে রে গো চাচা, একটা কথা কই, রাখবায় নি? জি চাচা, কউক্কা। ও বেটি, শরম করের বেটি, কিলা কইতাম। ও বেটা লিজান, তুই ক বেটা, তুই ক। কিতা রে লিজান? চাচা কিতা কইতে চাইরা? আব্বায় কইরা আমার লগে কুতকুত খেলাইবে নি তুই। দূর হারামজাদা, কুতকুত কিতা রে? কুতকুত খেলাইয়া তোর ফুসাইবো নি বে? আহা আব্বা, এই কুতকুত সেই কুতকুত নায়। তে কিতার কুতকুত? পিরিতর কুতকুত। সাব্বাস বেটা, ভিতর দেখরাম হজাগ আছে। ও বেটি, তার কথার উত্তর দেও গো মাই, উত্তর দেও। ছি চাচা, আপনার লজ্জা শরম থাকা উচিত আছিল। মাই গো, লজ্জা শরম আছে গো মাই, আছে গতিকে তো নিজর মুখে কইছি না, তারে দি তার কাম করাইছি। হে কিতা বুঝে? হে কালকুর ফুয়া, আপনে তারে নষ্ট কররা। না বেটি, তুমি ভুল বুঝরায়, হেও আমার লাখান পাকনা আছে, জনজনা, দেখতে এমনে খেসমা খেসমা লাগে। কিতা রে লিজান, চাচা ইতা কিতা কইরা? অয়, অয়, আমরা বংশর মানুষ দেখতে ছোট, কিন্তু ভিতর টনটনা। এখন কও, আমার ফুয়ার লগে কুতকুত খেলবায় না কিতা? ছি চাচা, আমি আপনারে বালা মানুষ মনো করতাম, অখন দেখা যায় আপনে আস্তা একটা পাগল। না বে, পাগল আব্বা না, পাগল আমি, তুমার পাগল। থাবড়াইয়া পাগলামি ছাড়াইলিমু। অত সময় ধরি মাতিয়ার না, ভদ্রতা দেখাইরাম। ইতা কিতা কস বেটি সানজানা? হাছা কইয়ার চাচা, আপনে একটা বাদ মানুষ, আপনার ফুয়াও একটা বাদ মানুষ। ও বেটা, চিন্তা করিস না, চান্স আরো আছে বেটা, আরো চান্স আছে, লইবে আয়, আব্বার লগে আয়। লইবো বেটা, আরো কয়েকটা চান্স লইবো। অত সময় থাকি ঘুরিস, নাই, আব্বার আর কুনু খবরও নাই। কই যে গিয়া মরছইন কিতা কইবে? ও ভাই, আব্বা আইতে মনো কয় দেরি অইবো। আমরা গিয়া তানরে তুকাইয়া লইয়া আই। ডরাইয়া কিবা আইরা না? ওলা ডরাই ডরাই মরবা। কুন দিন যে ইখান থাকি মুক্তি অইবা, কিতা কইবা? হ্যাঁ? কিতা বেটা? কিতা অইছে বে? হ্যাঁ? আব্বা। হ্যাঁ? ওইটা মানে আমরা এক মুখায় বারইয়া যাইতাম। 200টা টেকা দেও না আমরা। 200 টেকা? অয়। হালার বেটায়, 200 টেকা আমি পাইতাম কই? এরে হুনো, রুজি আমার আর ক্যাশর মালিক তুমার মা। তুমার মা ছাড়া টেকা পাইতায় না রে। আব্বা, আমরা ইতা জানি না। মাত্র 200টা টেকা দরকার। একটু ম্যানেজ করি দেও না খানি। কইলাম নু বেটা, রুজি করার মালিক আমি আর ক্যাশর মালিক তুমরার মা। এরে হুনো, টেকা যদি লও, 300 লইবায়। 200 টেকা তুমরা দুগিয়ে, 100 টেকা আমারে দিও। বিড়ি সিগারেট খাইমু নে। দুই দিনর মাঝে কুনু পয়সা পাইছি না। হ্যাঁ? তুমি অলা খালি নিবা। বিড়ি সিগারেটর পয়সা দুই দিন থাকি তুমার পকেটো নাই। এক বেটা রে বা আব্বা, তুমি বুঝছো নি কিতা কইতা? এরে, তুমি কুন সময় আইলায়? আর ইখানো মিটিং কিতা চলে? না, মিটিং না। আয়, আমার ফুয়াইন্তরে আমি বুঝাইলাম, বালা চলতা, বালা ব্যবহার করতা, মা বাপর লগে বালা ব্যবহার করলে বেশ একবারে সুজা দরজা খুলা থাকবো। আব্বা, তুমি মাতিও না। আম্মা, কুনটার মিটিং নাইবো? আমরার টেকার দরকার, আমরার 300 টেকার দরকার, 300টা টেকা দেও। ওই, টেকা 300 দেও তারারে, তারার তো টেকা পয়সার দরকার আছে, ফুয়াইন শিয়ান অইছে। তুমি চুপ করো। এই বেটাইন, তুমরা টেকা দি কিতা করতায়? হাছা তো, টেকা পয়সা কিতা রে? তুমরা শিয়ান অইছো, টেকা পয়সা হুরুতা নষ্ট করে, টেকা পয়সা নাই, যাও বারো, বারো থাকি। হ্যাঁ? আব্বা, অত তাড়াতাড়ি পল্টি লইলায় রে? তুমি পুরুষ বা মহাপুরুষ। ইটা তুমি কইতায় নি মে? ইটা আমি কইলাম, এ, সাবান না, কিতা, কিতা কইতা চাও তুমি? না, কইতাম চাই, একটা টেকা দিবায় না হালার বেটাইন্তরে। হালার বেটাইন নষ্ট অইবা। সাব্বাস, সাব্বাস, সাব্বাস। তুমি পুরুষ না অইয়া বেটি অইয়া জন্মিলায় না কেনে? হাছা তো, এমন এক বেটা অইলে আমার আব্বা, বিলাইয়ে এখানে বুক ফুলাইয়া চলতো পারে। কিন্তু আমার আব্বা, ছি, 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 ছি। ইয়াল্লা রে, হুচ্ছি ছি আমারে দিরা এখানে। ইটা হবাই দেও, ইটা তান পাও না। আফজল, দিনে দিনে সাহস বাড়ি যার না কিতা? সাহস বাড়ার কিতা আছে? সাহস তো তুমি দেখাইরায়। আর ভাগ্য গুণে আমার বাপর মতো মানুষ একজন পাইলাইছো। কিতা? সাহস বাড়তো কিতা? এরে হুনো, খালি মানষে আসবো করি, নাইলে তুমারে কুন দিন আমি অবাঞ্ছিত ঘোষণা করলাম। হাসানি, দৌড়ো, আমি ব্যবস্থা নিয়ার। হ্যাঁ? কি জাতর কি দিল? যা, যা, তোরে ডরাই না, দরকার লাগে ঘরো থাকতাম না। আব্বা, হ্যাঁ? তুমি যেলা ডরাইরায়, যেলা ডরাই ডরাই থাকো, আমরা ঘরো থাকতাম না। দূর বেটা, ডরাই না আমরা। আজকে ঘরো থাকবো, দরকার লাগে, যাই হোক, রাখি। আফজল, তুমি থাকো। থাকো তুমি। দূর বেটা, অত ডর কেনে বুকু তুমার? আল্লাহ রে বেটা, ওলা নিচে নিয়ে যাই পারবে, আমি বেটিন ডরাই না। যদি আইও দাও লইয়া। না, একলা বওয়া ঠিক অইতো না। সেট মারলে তো আরো কে ধরতো, ধর রাখুন লোকে চলতে। আর না, ভাই। আমার বেটি না বুঝতে হবে। কারণ ফুরি তো আমার, তো তুমার। হকল জাগাত আঞ্জন মাঞ্জন খাইতো না। ইটা থাকি একটা পয়সারও দাম নাই। হাছা কথা। যে ঘরো বাপর দাম নাই, ই ঘরো ফুয়াইন্তর দাম কিগে দিতো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বা মনাই মিয়া, চাচায় তুমারে একটা কথা কই। হাছা করি তুমি চাচারে একটা কথা কও। তুমি কিতা আমার ফুরিরে বিয়া করবায় নি? চাচাজি, যেহেতু আপনে শরম ভাঙ্গিয়া কইলাইছইন, ইখানো লুকানোর কিচ্ছু নাই। আমিও সানজানারে খুব বেশি ভালা পাই, আমি তাইরে বিয়া করমু। চাচা, আমার ভাই রাজি আছইন। আপনে এক কাম করুক্কা, আমরার আব্বার লগে মাতুক্কা। বাবারে, তুমার আব্বার লগে আমি মাতিছি, মাতলে তো তাইন আমারে কুনু পাত্তাও দেইন না। চাচাজি, অইন আমরা বাড়িত যাইন জানু, বাড়িত বই আব্বার লগে ই বিষয়টা মাতইন জানু। রাস্তাঘাটে যদি আব্বার লগে যদি মাতইন, হয়তো আব্বা রাগ করতা পারইন আপনার লগে। বাবারে, কুন সাহসে তুমার বাপর গেছে যাইতাম? তাছাড়া তুমার বাপর যে শক্তি, আস্তা এলাকার মানষে ডরায়। চাচাজি, আমি তো কইলাম না নি, আপনার ফুরি সানজানারে আমি ভালা পাই। আমি তো তাইরে ছাড়তে পারতাম না। ইখান। আমি তো তাইর লগে আছি, আমি আপনার লগেও আছি। আপনে আব্বার লগে বইয়া মাতুক্কা। আমার আশা আছে আব্বা রাজি অইবা। ইখান আব্বা আপনারে অপমান করতা না। আমার কথা হুনো, আমি ইখান বুঝছি। অখন কুন কৌশলে গিয়া তুমার বাপরে রাজি করা যায়, আমার তো দিলে আগ বাড়ের না। কারণ অইছে কি, তুমি কইরায় আমার ফুরিরে ভালা পাও, আমার ফুরিরে বিয়া করবায়। অখন তুমার ফ্যামিলিয়ে যদি মানে না রে পুত, আমি কুন সাগরো পড়িয়া আটকিতাম, কও চাই। চাচা, আমরা দুইও ভাই কইলাম তো, আমরা আছি আপনার লগে। আপনে গিয়া আমরার আব্বার লগে মাতইন। বাবারে, 100 বার আমি তুমার বাপর গেছে যাইমু প্রস্তাব লইয়া। অইলে কি, তুমি তাইন একটা জিনিস রে বা চিন্তা করিও, আমার ইগুতা ফুরি রে বা, যদি একবার কলঙ্কর দাগ লাগি যায়, আস্তা জীবনগুর কুলুটা বনি যিমু রে বা বাবা। চাচাজি, তে কিতা মাতরা আপনে? দুনিয়া ছাড়িতাম পারমু চাচাজি, কিন্তু আপনার ফুরি সানজানারে ছাড়তে পারতাম না। আমি মনে প্রাণে তাইরে ভালা পাইছি চাচাজি। যেছা যেছা থাকুক, আমি তাইরে বিয়া করমু। আপনে আমারে লইয়া চিন্তা করবা না চাচাজি, আপনার মান ইজ্জত আমি মারতাম নায়। আমি বুঝলাম চাচাজি। কিন্তু ও বেটা ভাতিজা আফজল, তুমি তুমার ভাইরে একটু বুঝাও, হেই তা কিতা কয়। চাচা, আমার ভাইয়ে ঠিকউ কইরা। আমার ভাইয়ে যেটা কইরা অকটাউ অইবো। তাছাড়া আমি তো আপনার লগেউ আছি, আপনে টেনশন করইন না যেন। সবতা অত বুঝছি বেটা, কিন্তু তুমার মা। চাচা, আপনে অনো আটকি যাউক্কা, ই বিষয়ে আর মাতইন না জানু। চাচাজি, আপনারে তো আমি আগেও কইছি যে আপনার মান ইজ্জত লইয়া আমি খেলাইতাম নায়, আমি আপনার মান ইজ্জত মারতাম নায়। যেহেতু আপনার ফুড়িরে বালা পাইছি, আমি আমার ঘরো যেলান পারি অলান তুলমু, আপনার ফুড়িরে আমি বিয়া করমু। তে অত টেনশন আপনে কেনে করইন, কউক্কা চাই? বাবারে, আমি নু ফুড়ির বাপ, ফাড়ায় ফাড়ায় আমি আমার ফুড়ির চিন্তা করি। তুমিতাইন তো ঠিক আছো বেটা। মাতে কথায় আমি তো একটা বুঝ পাইলাম। কইলা কি তুমার বাপর মাতে কথায় তেমন একটা সুবিধা মনে অর না রে পুত। কুন সময় কুনখান নাকি অউ টেনশনে আমি মররাম। আহা, চাচাজি, আমি তো ঠিক আছি, আমি তাইরে লইয়া সংসার করতাম, আপনে নিশ্চিন্তা থাকউক্কা। আর আপনে যেখান লইয়া চিন্তা কররা, আব্বা যদি না মানইন, আব্বা ইনশাআল্লাহ ঠিক আছে। জানি না রে বাবা, কপালো কিতা আছে। কইলে তুমার বাপ ইদানিং বদলি গেছইন লাগে। আহা, চাচা রে বা, আপনে টেনশন নিবা না। কইলাম তো আমরা আছি আপনার লগে। আপনে এখন যাউক্কা। আচ্ছা, ঠিক আছে। যাই দিবে। আসসালামু আলাইকুম। আফজল, দেখছনি আমরার ফ্যামিলির বিষয় সবে জানি। কিতা করতাম রে বাবা, কুনটা আপনে খুলান। আচ্ছা। আয় বেটা, আয়, আমার লগে আয়। দেখি মন্তাজরে পাইনি, মন্তাজরে পাইলে বুঝাইমু। দেখো চাইবা ছোট, আল্লার বেটাইন্তরে পাইতায় কই তুকাইয়া। তারার মায়াগু বাড়িত গেলে উছলে যায় সিধা। এই, এখন ইতা গেলা কই? ইতারে পাইতায় কই? ও কেগু? ও দেখিয়ার রমজান আলী। ও রমজান আলী! এ রে! কারে বা কটাই ভাই, আমরারে ডাকরায় নি? ওই, ওই, তুমার ও ভাই, ও ভাই, ও ভাই। কিতা রে, ও রমজান আলী? তোর লগে চিনলাম না। চিনবায়, ও বেটা, তুমি তুমার পরিচয়টা দেও তুমার চাচারে। ওই, ওই, পরিচয়টা দেও। দেখি চাই তুমি কে? আমার বাবার নাম অইলো গি রমজান আলী, আমার নাম লিজান। ও আচ্ছা, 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 আচ্ছা। তুমি রমজান আলীর ফুয়া। রমজান আলী মানুষটা ভালা আছিল। আল্লায় তার কবরর জিন্দেগিটা শান্তির করউক্কা। ও বা কটাই ভাই, রমজান আলী আমি, আমি এখনো জীবিত। তুমি ইনো কয়বার পাইলায় কই? রাগ করো কেনে আব্বা? একদিন তো কবরো যাওয়া লাগবো। এই মুখ বন্ধ কর, এখনো আমার কবরো যাওয়ার বয়স অইছে না। দেখ বেটা, কয়বরো যাওয়ার একবার বয়স লাগে নি, হঠাৎ ডাকাত, হঠাৎ চলে যাবে। একদম খাঁটি কথা। চাচা, দোয়া করবা আমার আব্বার লাগি। ওই রে বাবা, দোয়া করি, জলদি জলদি হারামজাদা ওগু মরিয়া ফুড়াউক। কটাই ভাই, অউ দোয়াটা কেনে করলায়? আমি মরলে তুমার লাভটা কিতা? লাভ আছে মে, তুমার লাখান কিছু মানুষ মরলে আমার বিশেষ লাভ আছে। ও চাচা, আপনার কিতা লাভ অইবো? আমারে একটু বুঝাই কইবা নি? বাবা রে, তোর বাপ যুদি মরে তে আমার বিশেষ লাভ অইবো কিতা জানো নি? তোর মায় ঘরে ঘরে ভাত মাঙ্গিবো, কুনুগে ভাত দিতো নায়, কষ্ট অইবো বুঝছত নি? আর ওটা দেখি আমার বউয়ে হিকবো আর আমারে সম্মান করবো। ইলা অইলে ঠিক আছে, খারাপ নায় চাচা। এই বেটা, কিতা ঠিক আছে? কিতা ঠিক আছে? ঠিক আছে মানে বুঝোস নি তুই? তুই চাইরে নি আমি মরি যাইতাম? আহা, রমজান আলী, তার ভাই ঘরে মধ্যে আমার কথা হুন। না, না, তুমার কথা হুনিয়া লাভ নাই। মউতর ডর হার সবিতে হারাইয়া। ভাই রে, দুনিয়াত মানষে দুইটা জিনিসরে ডরায়, এক ডরায় মউতরে আর আরক ডরায়, না, কইতাম নায় রে বউ। আর কইতায় কিতা? বউর কথা কইতায়। আমি সবতাউ জানি, শরমাইয়া কইরায় না। জি না মে, তে তুমি জানো না, এরে হুনো, কটাই মিয়া বউরে ডরাইন না, ডরাইন তান ইজ্জতরে। আর মাতিও না, তুমি আমারে ডাকিয়া আনিয়া অপমান কররায়, আমি সবতা বুঝাম। আরে, তুমি এবলা বুঝরায়। এরে হুনো, বেটি অইলা কি তিন কথার মানুষ, বুঝছো? তিন কথা দিলে তান হকল বড়াই শেষ। কিন্তু মানষে তিন কথা কেনে কয় না জানোস নি? খালি বাইচ্চা কাইচ্চার ইজ্জতর ডরে। আমার হালার বেটার গেলা হইতা রে হইতা কেনে কইয়া। ভুল করছি, মানুষটার প্রেমো পড়িয়া। না পাররাম ধরতাম, না পাররাম ছাড়তাম। ও আইরা নবাব। সঞ্জনা, কিতা করো? রাগ করছো নি? রাগ কেনে করতাম? আমি যে খুশি আর ভাগ্যবান যে তুমার মতো একজন মানুষ আমার লাইফো পাইছি। বুঝছি সঞ্জনা, তুমি কেনে রাগ কররায়। আফজল, তুই একটু বুঝাইয়া ক তানরে। আমি আবার কিতা বুঝাইতাম? আমি তো কইলামউ, আম্মা আব্বারে বুঝাইমু, আশা করি তারা রাজি অইবা। জীবনেও রাজি অইতো না। আমি যা বুঝার বুঝিলাইছি, আমার আর বিয়া অইতো না। কেনে রাজি অইতো না? হুনো, আমি একটা কথা কই, তুমার আব্বা আম্মারে আনি আমরা বাড়িত পাঠাই। কিতা? কিতা কইলা? আবার কও। তো তুমার আব্বা আম্মারে আমরা বাড়িত পাঠাইতা, তুমার আমার বিয়ার মাতর লাগি। হাস্যকর বিষয়। তুমার আব্বা আম্মারে পাঠাইতা না, আমি আমার আব্বা আম্মা পাঠাইতাম। ইখান তো ঠিকউ আছে, আমরার ফ্যামিলি পাঠাইতাম তারার ফ্যামিলির গেছে বিয়ার প্রস্তাব লইয়া। বুঝছি তো রে বা, অখন তো আমরার আব্বা তো একটু উল্টা, ইখান তো তুমিও জানো, আস্তা গাঁওর মানষে জানো। আনা তুমার আব্বারে কইলে মানে আব্বায় গেলা অনে তুমার আব্বার গেছে গিয়া বিয়ার মাত কথা মাতলো। উল্টা তাকায় তো আমি উঠি তুমার আব্বারে ফাটাইতা। ফাটাইলে যেছা একজনর আব্বারে ফাটাইলে তো অই যায়। ইখান অত ঘুরাইল ফেসাইল লাগে নি, কও চাই? হুনো ভাইসাব, যেছার ফ্যামিলি ফাটাইলে অয় না, সব কিছুর একটা সিস্টেম আছে। ওই রে ভাই, বুঝাও তুমার ভাইরে। আর যুদি বুঝইন না, তে কও তুমার ভাইরে আমার লগ ছাড়ি দিতা। এরে হুনো সানজানা বেগম সানজু, যেহেতু আমি তুমার লগে প্রেম করিলাইছি, তুমার লগ ধরি দিছি, চান সুরুজ সাক্ষী রাখিয়া, বুঝছো নি, আসমান জমিন সাক্ষী রাখিয়া, আমার সহজ সরল মনটা তুমারে দিলাইছি। দুনিয়ায় যেছা মুখায় যাও, তুমারে আমি বিয়া করমু। তুমার লগ আমি জীবনেও ছাড়তাম পারতাম নায়। গলার দায় এক লাগি যিবো, বুঝছো? অইছে, আর চিল্লাইও না। পারলে তুমার আব্বার লগেও লাগিয়া মাতিও। কে? ভাইয়ে মাততা নি আব্বার লগে? আর মানুষ পাইছো না। তিনবার মুতি দেইন বাবার মাতর লগে। এ, এবার যা হুন, মাতমু। আমি ইখানো প্রেম করছি, অপরাধ করছি না। আর অখন আমার বিয়ার পুরা বয়স। তে মাতিও, মাতিও, আম্মার লগে মাতিও। আম্মার লগে মাততে সময় তো কাপড় চোপড় একবারেউ বরাইলা। আফজল, বেশি কিন্তু মাতিস নি। আজকু যা সাহস আছে আমি জারি নিমু। তুমি আমার উপরে বিশ্বাস রাখো, বুঝছো? তেরো বীর পুরুষর লাখান গিয়া আব্বা আম্মার লগে মাতিলাইও বিষয়টা। আমি তো ডরাই না তারা, আমি তারারে সম্মান করি। অয়, হুনছি, তুমার তান আব্বাও নানি, তুমার তান আম্মারে যে সম্মান করইন। সানজানা বেগম সানজু, অখান অফ যা, ব্রেক মারো, হার্ড ব্রেক মারি যা থাকো, বুঝছো নি? কিতা বুঝাইতে এরা, কিতা কইরায়? জীবন জিন্দেগি ইতা কথা কইবায় না, বুঝছো? হুনো, তুমারে যদি বিয়া করিয়া যদি আমার ঘরো তুলিয়ার বাদে তুমি মাততা পারতায় না। আর অখন তো তুমার ইতা বিষয়ে মাতার অধিকার অইছে না। ইতা বিষয়ে কেনে মাতো? আমার আম্মা আব্বা নানি যেছা দৌকা, তার বাদে আমার মা বাপ, বুঝছো? দেখরানি ভাই, বুবার মুখো বুলি ফুটছে। ইতা বুলি ঘরো গেলে ইতা বন্ধ অই যায়। এরে আফজল, তুমরা দুইওটা দেখি আমারে লইয়া পুরা ইয়ার্কি লাগাইছো। আজকু দেখবে ঘরো গিয়া মাতিমু। আজকু আমি যদি না মাতি তাইলে আমারে কইতে কিছু আমি মাতিমু। মাতিও, তে আমারে কইও না মাতার লাগি। তুমার বিষয় তুমিউ মাতো। তুই আমার হুরু ভাই বে, অতার লাগি তোরে কই তুই মাত, তোরও তো মাতার অধিকার আছে, বড় ভাই কিতা করা না করা, ইতা বিষয় তুই মাততে না নি? আমার কথা হুনো, তে তো তুমি মাতখান তো মুখো তুলিয়া দিতায়, বাদে না আমি মাততাম। যা মাতার তো আমিও ঘরো মাতি। মাত তুলিয়া দিতাম কিতা? বেটার লগে মাতার আগে বেটার আতো অইয়া চলে। তো আমি কিতা করতাম? তে আর বাদ দেও বিয়া করা। না, না, বাদ দিতা কেনে? বিয়া তো করবা। আইজ অউক, কাইল অউক, আমার ভাইয়ে তুমারে বিয়া করবা এবং ধুমধাম করিয়া বিয়া করবা। ইয়াল্লা, এই দিনটা জানি কুন দিন আইতো? আমিও অউ দিনর অপেক্ষা কররাম। অত আইবো, বেশি লেট না। মনর মাঝে কত আশা লইয়া বইছি। আল্লায় কুন দিন যে এই আশা পূরণ করতা। যখন আমি রাস্তাঘাটো আটাত যাই, তো না আস্তা দেখা যায় নি। ফুলে আমারে মুখে ওলা চাইয়া বই থাকছে। আর আমি ফুলেদি ওলা চাইয়া বই থাকছি। কুন দিন ই ফুল ফাড়িয়া আমি বাসর ঘর করমু তুমারে লইয়া। মানুষ যায় স্কুল কলেজো বাচ্চা কাচ্চা লইয়া, তখন আমি আউয়া চাইয়া থাকি। কুন দিন যে আমার বাচ্চা কাচ্চা অইবো, আমার বতাই অইবো, আমি ওলা হাতো ধরি ধরি। মাততে মাততে সীমাহীন মাতি লইরা। মান সম্মানর মাথা খাইছো নি? হুরু ভাইর লগে চোখো দেখায় না। না, না, মাতউক্কা, যা মাতার অনউ মাতউক্কা। মাতিয়া মনটারে একটু হালকা করউক্কা। বাড়িত তো আর মাততা পারইন না, বিলাইর লাখান থাকইন। ওরে ভাইরে, হাছা কথা কইছো। ইতা যদি মাততাম না, যদি তাইলে কিতা মাততাম, কও চাই? তুমি তো কইরায় নি, আমি তুমারে বিয়া করতাম, আমি তুমারে মনে অয় ছক্কা মারি দিমু। আমি জীবনেও ছক্কা মারতাম না, সানজানা। আমি তুমারে মনে প্রাণে বালা পাই, বুঝছো? তুমি অত অখনো বুঝরায় না। খালি আব্বারে ডরাই আর কি, আর কিচ্ছু না। আব্বারে ডরাও, আব্বারে ডরানি বালা। আর ডরাই ডরাই নানি বুড়া অই যাও, বিয়া করা লাগতো না। অয়, অয়। ভাইসাব, হ্যাঁ? এক কাম করো। কিতা বে? তুমি কাম নাই বিয়া করার। তুমি বুড়া অই যাও। আর তুমার সানজানারে আমি বিয়া করিলাই। এ রে আফজল, চুপ থাক। ছোট মুখে বড় কথা, বিয়াদব খানো, কিতা দেই কিতা মাতরে, এই? 2 দিন বাদে আমি বিয়া করতাম সানজানা বেগম সানজুরে, তোর বড় ভাইর বউ বে। তুই ইয়ার্কি মারতে মারতে কিতা মাতরে, ছি, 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 আফজল, তোরে তো ইলা আমি চাইছি না। তোর মুখ থাকি ইতা কথা আমি জীবন জিন্দেগি আশা করছি না। আফজল, কইলে না কিতা তুই? ভাইসাব, মনর মাঝে সাহস আইছে না নি? সাহস আইছে নি? তুমার প্রেমিকার কথা আমি কওয়া, হে? অয়। অউ সাহসটা গিয়া বাড়িত দেখাইও। বাড়িত দেখাইও গিয়া অউ সাহসটা। দেখাই। আইজকু দেখাইলিমু, রাখে আল্লাহ মারে কে, যা করার যা আছে কপালো। হয়তো আনি লইয়া আনি সই দিতাম। আমার প্রেম সফল, দেখাইয়া দিলাম আইজকু। হুনিয়া খুশি অইলাম। অউ জিনিসটা তুমার ঘরো দেখাইয়া পরের দিন আমার লগে দেখা করিও, এর আগে দেখা করিও না। অয়, তুমি ঠিক কথা কইছো। খালি সাহস নাই বাবার সামনে, দুনিয়ার সব জায়গায় সাহস থাকে আমার। সাহস আইও, ও তো আচ্ছা, আচ্ছা, সাহস আইছে রে, হুনো। আইজকু আমি ঘরো যাওয়ার বাদে আমার দিলর মনর সব কথা আনি বিরাট সাহস লই 100 গতিতে আমি কইমু। কইয়া আইয়া তুমার লগে দেখা করমু। ইলা নাইতাম নায় গো, সানজানা বেগম সানজু দেবা ভিন্ন রূপে, ভয়ঙ্কর রূপ লইয়া আইমু তুমার সামনে মনাই মিয়া। মনাই মিয়ার ইলা রইতা না বিত্তু। অইছে, ইতা মাত বহুত হুনছি, আর না। কে রে সানজু, সানজু, সানজানা? এ সানজানা! ডাকিও না। কিতা করতায় এবলা? কিতা করতায়? কিতা করতায়? সাহস আছে নি ভিতরে? সাহস আছে নি মানে কইছে নি ফুল গিয়ারে, দরকার লাগে গিয়ার চাইরোটা ফালাই দিমু, ফালাই মাতমু। তার বাইন। 100 বার। আইজকু বাড়িত যাইলে দেখিস তুই। খালি বাড়িত গিয়া নিউট্রাল অয় না জানো তুমার সাহসটা। আও বাড়ি মুখে যাই। না, আইজকু মাত। আমার প্রেম বিফলে আমি দিতাম না বে আফজল, অতদিন কুর প্রেম, বুঝছো? আমার একটা কথা হুনো। কিতা? আমি হয়তো ঢং করি কইছি তুমার সানজানারে আমি বিয়া করি না। ইয়াল্লা রে, কিন্তু অলান, অলান অন্য পুরুষে যদি আইয়া তুমার আফজল আর বাড়িস না, বাড়িত যাইলা যদি না নি একটা বার যদি চিন্তা করি, তাইলে আমার রাইতকুর ঘুম হারাম অইযিবো। আমি কত আশা করছি, কত কল্পনা করছি, আর ওটা নি আমার পানি মুখে যাইতো কি বাসিয়া। আর যদি বাসিয়া না যাইতে হয়, তে আর আটো, আনা মাতি আটো। ওই আইজকু বাবার লগে মাতমু, যা করে আল্লাহ। বড় এক বিপদো পড়ছি। না, না, ও সকালে মন্তাজ আলী যেলা মরিয়া যাই, ওলা মরিবা। আস্তা কোনদিন ধান টুপুরি আকাশে উঠি যিবো। ওই বে। এ কাজলি। কাজলি। আইরাম। ও ভাই আয়। ও ভাই আয়। সঞ্জনা কই? সঞ্জনা নু আবার একটু বারইয়া গেল। কেনে? ইগু আনা কই আইবা যাইতো কিতার লাগি? কি যখন জানি ইগু কই যায়, কই যায়, হ্যাঁ? তুমার ফুরি কই যায়, আমারে কইয়া যায়নি? কই যায় তুই দেখবে কিলা? তুই তো খালি চিত মারাইয়া ঘুমাইয়া খালি মুখ ফুলাই রে। ঘুমাই ঘুমাইয়া মুখ ফুলাই রে, রাইত অইলে কিতা করো, রাস্তা রাইত জাগ থাকোস। ওটা মোবাইল এটা লইয়া ফরিং ভাই আর না কিতা খেলো রাস্তা রাইত। তুমি আর এক ঢং পাইছো, বুঝছো নি? পাইরায় না ফুরিরে তুকাইয়া, লাগি গেছায় আমার ফুয়ার লগে। হ্যাঁ, ফুরির কথা আবার মনো করছো, তা সত্য, ফুরি গেল কই? ফুরি কই আমি জানি না। কেনে, তুই জানতে না কেনে? তুই বাড়িত থাকস না নি? থাকলাম করি আর খালি খালি চউখে চউখে রাখমু নি আমি? ইতা কিতা মাতে বে? কথার লগে কথা কইস না, বুঝছস নি? জান জ্বলিয়া বিরান অইয়ার। ফুরি এগু দুনিয়াত জন্ম লইছে নি, যা প্রেশার আর যা ওজন আছিল বাপর মাথাত। বাপর মাথাত আর তো আমার ফুরি লইয়া চিন্তা কররা। তুমি অত প্রেশার মাথাত লওয়ার দরকার কিতা? দুরুঙ্গা মুরগা মুরব্বি। আমি প্রেশার লইলাই মাথাত নাই নি, তে যা, ইতা কি প্রেশার লইতাম না, যা বনির খুঁজ লইয়া আইগি যা। ও বইন রে, তুই তোর চাইয়া দামান নানি বিয়া শাদি দি। দেখ মাতের কিলা ফাকনার ফাকনায়। এত মাত কিতার লাগি? সারাদিন চক্কর দিয়া আইছো, অখন আইয়া ভাত পানি চাইরটা খাও। হ্যাঁ? সারাদিনে চক্কর দিয়া আইছি, আমি ভাত পানি খাইতাম, তার মানে আমি উপাসে চিল্লাইরাম নি? উঙ্গা গরম মশলার ফুরি, আমি আমার ফুরি তুকাইরাম। 24টা ঘন্টা খালি ফুরি, ফুরি, ফুরি। ও বা, তুমার ফুরির লগে তুমি থাকো না কেনে? এ রে, 80 কেজি ওজনর ফুয়া, বাড়ি মারি আধা কেজি মাংস নিমুগি। ও হুনো গো আম্মা, আব্বার মাত খানান হুনো। আমি তো সারা জীবন হুনরাম, অখন তুই হুন তোর বাপর মাত। সারা জীবন হুনছস, আমার মাত কিতা বাদ লাগছে নি? আমি কিতা কিতা বেকামা বকি নি, আর বেকামা মাতি নি? এই, যাও বইন গিয়া লইয়া গিয়া তুকাইয়া। যাইরাম, যাইরাম। এই কি গর্দনা বুলা, এ রে, বুঝি নিবে বাড়ি যেদিন দিমু বালাইলা। খফাসত কুনান, রাস্তা দিন রাইত ঘুমায়। আর মুখ ফুলাইয়া তো রাস্তা, তা কিতা ফরিং ভাই আর খেলি খেলি সব নষ্ট করি দিয়ে। যা বাচ্চা লগি যা। আচ্ছা, আইও, আর চিল্লা চিল্লি করো না, আমি আইও। মররাম আমার টেনশন। আইও। আমি মররাম আমার টেনশন। আমার রাইত অইলে ঘুম নাই, দিন অইলে খানি নাই, খালি হুরুতার চিন্তা। এক ফুরির চিন্তা করতে করতে কিবা মন্তাজ আলী কয়বরও যাইবা। কয়বর, মাথা ইয়ে ঘুরা রে। বাবা, বাবা, দেবে পানি এগুটা আগে। হুনো শাবানা বানু, তুমার কারণে আমার ফ্যামিলি ধ্বংস। আমার আত্মীয় স্বজনর লগে কুনু সম্পর্ক নাই, এমনকি আমার দুইওগু হুরুতার লগে সম্পর্ক বাদ অই গেছে। ইতা আমার কারণে নায়, তুমার হকলটি এমনেউ খারাপ। মাতিও না, না কইলাম, আমার কেগু খারাপ? আর কিতা খারাপ পাইলায় তুমি আমারে? চুপ করো কইয়া দিলাম, চিনো নি আমারে? গলার সুর সারা জীবনর লাগি বন্ধ করিলিমু। এরে, বেশি বাড়িও না শাবানা, বাড়ে বন হুড়ে। একটা কথা আছে না নি? সাবধান অই যাও কইলাম। আমি বাড়ছি কই? আমি তো আমার জাগাতউ আছি। কে কইছে তুমি তুমার জাগাত আছো? এরে হুনো, আমি তুমার জামাই, 10টা পয়সার দাম দেও নি আমারে। এরে, আমারে ভুল বুঝছো না, আমি যা কররাম তুমার ভালার লাগি কররাম। কিতা ভালা অইতো? কিতা ভালা অইতো? না আছে স্বাধীনতা, না আছে ঘর বাড়ির মালিকানা, না টেকা পয়সার মালিকানা। এরে, আমি কিতা তুমারে ঘর তনি বার করি দিলাইছি? না কিতা তুমার কুনু মালিকানা বন্ধ করিছি? না, বার করিয়া দিছো না, গুলাম হিসাবে খাটাইরায়। এরে, খালি মানষে আসবো, নাইলে বুঝি নিলায় না, খাটাইবা কি জিনিস। এরে, হুমকি দিও না কইয়া দিলাম, এমন শিক্ষা দিমু নানি, সারা জীবন আঁকবায় আর কান্দবায়। ও ইতা পারবায়, আমি তো ইতা পারতাম না। আমারে আমার হুরুতায় ঠেকাইছে, আর ঠেকাইছে আমার সমাজে। সমাজেও নায়, হুরুতায়ও নায়। কও তুমার কুন মা বইনে তুমার লগ ধরছে, আর অতার কথা মতো তুমি চলরায়। আমারে কেউ বুদ্ধি দিছে না, আমার অবশ্যই জ্ঞান বুদ্ধি সবতাউ আছে। আমি সমাজর একজন গণ্যমান্য মানুষ। আর মাতাইও না কইয়া দিলাম, কিতা আছলায় না আছলায় আমি জানি, আমি তুমারে মানুষ বানাইছি। এই শাবানা বানু, আমি কটাই মিয়া, আমি সব সময়কুর হিরো, তুই তো আমার ঘরো আইয়া মানুষ অইছস। মাই, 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 মাই। বেটা, কিতা চাও? কিতা চাইরায় তুমি অখন আমারে কও? আমি চাইরাম আমার পরিবার আমার কথায় চলবো, কুনু বেটার আর কুনু বেটির কথায় আর আমার ফ্যামিলি চলতো নায়, ও কইলাম। হুনলায় নি? ও তুমি তো সবতাউ চললো, অখন কেনে চলতো নায়, জানতাম পারি নি? কিতা জানাইতাম তুমারে? তুমি বেটি মানুষ, ঘরর বউ, বউর মতো থাকো। তুমার কথায় চলতে গিয়া কি পরিমাণ ক্ষতিগ্রস্ত অইছি, ই কথা আমি একমাত্র জানি। হাছানি, সুর এমন এখান থাকতো নায়, অখান মনো রাখতো। হ্যাঁ? কিতা মনো রাখতাম? কিতা মনো রাখতাম? কিতা মনো রাখাইতায় তুমি? সবতা মনো আছে আমার। হ্যাঁ? আস্তা দুনিয়ার মানষে আমারে মানে। আর আমি অলা ইয়া বিরাই বাজে। ওরা কখন? ইবার, ই? ফুড়িগুরে কই গিয়া তুকাইতাম বা সোনা কও চাই। ইবায় আমিনুলরেও পাঠাইলাম, হেও গিয়া কই নাই অইগেছে। ফট করিয়া। সুন্দর সুন্দর বেটা অইতে। ওই যে আমার লাখান তেড়া বেড়া। এ, রমজান আলী, অনো উবা চাই। কিতা উবাইতাম বা, তুমার লগে তো আমার অইলো না। কিতা অইলো না বে? আমার শরম করের, আমি আর কিতা কইতাম? ও বাবা, তুই ক। ও চাচা, আপনার ফুরিরে প্রস্তাব দিছলাম, মানে না। বাট্টির ফুয়া চিকন আলী, এই, কিতা প্রস্তাব দিছলে আমার ফুরিরে? নিয়ম অনুযায়ী পয়লা প্রেমর প্রস্তাব দিছলাম, মানছে না। ওই, ওই, এর বাদে বিয়ার প্রস্তাব লইয়া গেলাম মানে আমি নিজে। দূর বন্ধ করুঙ্গা বিরঞ্চল, বাট্টি বংশত জন্ম লইছো। আর আমি মন্তাজ আলী উজ ফলওয়ানর ফুরি বিয়া করিলতাম নি, ওটা যায়নি টাকা না রে। এ রে, অত তকব্বরি দেখাইও না। তুমার আউগু আমরার লাখান বাট্টি বংশ। আর দূর, আমার ইগু বলবো, তোর ইগু টেন্ডল তোর লাখান অইছে। ও চাচা, বলার বয়স আমারও গেছে না, সামনে রইছে। দূর, দূর, দূর যা, বিচির ঘরর বিচি অইছত। ও বালা, ও বাট্টি অগুর ঘরো জন্ম লইছো। তুমার বাপ বাট্টি অইয়া অখনো দেশরে খাইলার, বুঝছো নি? আর যুদি আরেকটু আমার লাখান লাম্বা অইতো না নি, আস্তা দেশ তল উপর করিল নি। খবরদার চাচা, আমার বাপ নিয়া কুনু কথা কইও না। তাগা না রে, দেখরায় নি বে, ও বাউসর কল্লা বাপর লাগি কি জাত মায়া তার, পারবে নি কুন্তা করতে, কইছি কইয়াও যাইমু। ও মুন্তাজ ভাই, বড় বড় মাত মাতিও না, পাও পড়বায় আমার আর আমার ফুয়ার, মনাইয়ে নিতো তো নায় তুমার ফুড়ি। ও বা, সময় থাকতে দামান চিনো। দামান নি, সালাম আলাইকুম। হালার ফুয়া জানো কার জুতা লইয়া না তো ইখান খুলতো না, স্পটর মাল লাগাইতাম পারতাম না, কিতা কইতে রে? হালার ফুয়া নায়, বিয়াইর ফুয়া কও, বিয়াইর ফুয়া। এই, তোরে বিয়াই বানাইতাম নি, আমার বায়তা কই পড়লো, দুধ বলু আনবে, দূর যা। শরীর দেখাইও না, শরীর দেখাইয়া না নি বউত বেটা বিপদো পড়ছইন। আর তুমি যে মন্তাজ আলী, আখতা দেখবায় মাঝখানো ভাঙ্গি গেছো। কিতা কইলে? হায় রে কালকের রমজান আলী, এই, পাকিস্তান মামলা নানি, মিলিটারিয়ে চাইরটা গুলি করছে মন্তাজ আলীর কোমর বরাবর, কুন্তা করতো পারতো না, আর ও কোমর ভাঙ্গি যিবো নি, দেখতে নি তুই, খেদা মারি তেলি আর উঠি আম করি দিতে পারতাই না, আমি আল্লাহ। চাচা, হউর হিসাবে এখনো সম্মান কররাম, কথাবার্তা ঠিক করো। বলকে খারাপ টেটর ফুয়ায় কয় কিতা বে? বাপর কান্দাত থাকিয়া বড় বড় মাত মাতে নানি, বাপ করাইয়া দেখি এখান কথা মাত বাইরে গিয়া তুমার একবারে তালু ছুটাই গেলাই দিমু। তুমি আমার হালার সমান না, বেজার অইস না, ভাতিজা হিসাবে কইছি। মন্তাজ ভাই রে বা, শরমে কুন্তা কইতাম পারাম না ফুয়াগুলোকে, আনাইলে এমন এক কাহিনী কইলাম অনে নানি, জাগা সিলিন্ডার অইগেলায় অনে। মাতাইস না, মাতাইস না, তোর ফুয়া কান্দাত কাপড়ে চুপড়ে বেজ্জত অইযিবে যুদি আমি মুখ খুলি। আমার কুনু কাহিনী আছে নি মে? হরি যাও। অতদিন বাপ্পা দয়টারে কইতাম আলুর দুষ, অখন দয়টার মাঝে মুলার দুষ। আল্লাহ, আল্লাহ। ও মন্তাজ ভাই, দূর, দূর। এরে যাইও না বা। আসল মাত তো রইল না। আফজল, মনাই মিয়া, কিতা লাগি এনে বইয়া রাখি দিলা? কুনু মাত থাকলে মাতো। ভাইসাব, মাতো, সাহস করি মাতো। ওই, ওই, মাতরাম। আব্বা, আম্মা, কইরাম কিতা জানইন নি? আমি নানি মন্তাজ চাচার ফুড়ি সানজানারে বালা পাই, আমি তাইরে বিয়া করতাম। আলহামদুলিল্লাহ, আমার মত আছে, ফুড়িও বালা আছে। এ, কিতা আজাগুজা তুমি মাতিলিলায়? ই ফুড়ি আমার পছন্দ নায়, আমার কুনু মত নাই। ওই, ওই, ফুড়িয়ে কই থাকি আনিয়া কইলে, বললে রে, আমরা মানিলে বুলি। এই, ফতুয়া ফুড়ির আমরা কুনু মত নাই, আমার বউয়ে কইছে। আব্বা, আম্মা গো, আমি তাইরে কথা দিলাইছি, আমি তাইরে বিয়া করমু। তাছাড়া তাইরে তো আমি কুনুদিন ভুলতাম পারতাম না। ওই, ওই, আব্বা, আম্মা, তাছাড়া ভাইরও তো বিয়ার একটা বয়স অইগেছে। আর সানজানা বালা নায়, তুমারে কে কইছে? তাইর চরিত্র খুব বালা। ইলা অইলে ঠিক আছে, কারণ আমরার ফ্যামিলিত তো একটু বেটি মানষর দরকার আছে। তোর মা একলা কাম করে, হাছা কইছি না নি? তুমার মাথা কইছো। হ্যাঁ? আমি একলা সংসার চালাইমু। তবে ই ফুড়িরে আমার ঘরো আনতাম না। না, না, আনতাম না, আনতাম না। কিয় আনতাম? হ্যাঁ? তোর মা একলা কাম করে অতদিন ধরি, দরকার লাগে আর 50 বছর একলা কাম করবো। তবে ইতা বেটি মানষর মুখ দেখতায় নায় তুমি, তাই হালার বেটায়। আব্বা, আর কতদিন লে আম্মার আঁচলর তলে মুখ লুকাইয়া রাখতা কও চাই? হাছা কথা, তুমার মতো মানুষ ইলা থাকাটা মানায় না আব্বা। আফজল, দিনে দিনে সাহস বাড়ি যার না কিতা? সাহস বাড়ার কিতা আছে? সাহস তো তুমি দেখাইরায়। আর ভাগ্য গুণে আমার বাপর মতো মানুষ একজন পাইলাইছো। আফজল, সবর করিলাও রে, কুন্তা মাতিও না। আব্বা, কেনে মাততো না? হে কেনে সবর করতো বা? এই ফুয়া, গলা বাড়াইস না। আমি তো বুঝি, বাপরে দেখিয়া সাহস পাইলিছো। আম্মা, হুনো চাই, হুদা হুদা আব্বারে দুষিও না তুমি। আব্বা তো ঠিক আছে। ও, তার মানে আমি ঠিক নায়। তাইলে ইখানও মনো রাখিস, মন্তাজর ফুড়ি কুনুদিন আমার সংসারো ঢুকতো পারতো নায়। আম্মা, তাও তুমার লগে গল লইয়া, আমি আর তুমার বাড়িত থাকতাম না। ও যে বাড়ি যাইবো নি, জীবন জিন্দেগি এই বাড়িত আইয়া পারাইতাম না। ও গেলাম আমি। ও ভাই, তুমার কথাও আমার কথা। সারা জীবনকুর লাগি গুড বাই। এই, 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 আব্দুল, এই, মনে, মনে, আল্লাহ, ও করলাই কিতা? কিতা করলাই তুমি, এই? দেখো চাইবার শুনা। এই, এই, মনে। কিতা করতাম আমি? আমি বুঝার, তুমি বুঝরায় না কোনটা। এ সঞ্জনা, জলদি আয়, আব্বায় পাইলে তোরে মারিলিবা। এ সঞ্জনা, উবা চা, কই থাকস? তোর বাপ বারো তুই দোকানে, পাইলে খবর আছে তো। বারাইয়া একটু আটাআটি করলে সমস্যা নি? সমস্যা না নি, কিতার লাগি আটাআটি করস আমি জানি না নি? কিতা জানো তুমি? তুমি খালি আন্তাজি সন্দেহ করো আমারে। আন্তাজি সন্দেহ করি না নি, তুমার বাপ আইরা দম লও। বাবায় কিতা করতা? আমি তো গিয়া তাইরে কুনু খারাপ কিচ্ছুত পাইছি না। অয়, অয়, জিগার করো, আমি কই আছলাম। কিতারে, তাইরে কই পাইছস? ও রাস্তাত পাইছি। কার লগে গিয়া তাইরে গফো পাইছস? কেউরে লগে পাইছি না গো। গিয়া পাইছি তাই একলা একলা আটের। ও হুনছো নি? হে কিতা কইছে? আচ্ছা, আমি কিমান বুঝলাম, ইখান তোর বাপে বুঝবা নি? বাবারে তুমি বুঝাইও, বুঝতা না কেনে? আমার যুদি বুঝ মানতা, তে কেরে আমি বারোইয়া তুকানিত বারইছি? তে আর যাও, তুমার বুঝানি লাগতো না, বাবারে আমি বুঝাইমুনে। ইখান তো আমারে কইরে, তোর বাপর সামনে দেখি কিচ্ছু মাতস না। আচ্ছা গো আম্মা, ইতা বাদ দেও, বাড়িত চলো। আচ্ছা, আয়, বাড়িত আয়। মাতি না করি, ওই বারো, অন্য বারো। যে কোনো আমার বইতো জাগা নাই, আমার কুনু মান ইজ্জত নাই, ইগুলো তোর কুনু জাগা নাই, বারো। আল্লাহর দোহাই, তুমি আমারে ঘর তনে বার করি দিও না। আমি আর কুনুদিন তুমার অবাধ্য অইতাম না। ইতা মানতাম না। উঠ, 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 বাদ দি, বাদ দি, উঠ। আল্লাহর দোহাই, আমি তুমার কথা মতো চলবো, তুমি আমারে ঘর তনে বার করি দিও। কিতা কথা মতো? আমি গাঁওর মানুষ ডাকিয়া তিন কথা বুঝা তোরে বার করি দিও। কিতা মনে করবে? কটাই ভাই, কিতা অইছে? কিতা অইছে? কিতা অইছে না রে ভাই অখান? কিতা মাততাম আর কিতা কইতাম রে ভাই? এই মানুষটার কারণে আমার সুখর সংসারো দুঃখর আগুন জ্বলের। তুমরা জানো নি, যে সংসারটা আমি তিলে তিলে সাজাইছি, এই সংসারো আমার কুনু দাম নাই। আমার সংসার আমার বউর কথায় চলে। আচ্ছা, তুমরা কও চাই, ওটা ঠিক নি? আর ইতা কুন বেটায় মানিয়া নিবো? ইতা আমরা জানি কটাই ভাই। যাই হোক, সমস্যা কিতা অইছে তে কও। ভাইরে, এই মানুষটার কারণে আমার দুইওটা ফুয়াও বাড়ি ছাড়া। এরে গো, মাইনষর সামনে আমারে আর শরম খান দিও না, তুমার আল্লাহর দোহাই। মানতাম নায়, আইজ তুমার কুনু দোয়াই মানতাম নায়। আইজ তুমারে সুজা তিন কথা কইয়া বিদায় দিমু। ও কটাই ভাই, মাথা ঠান্ডা করো। দুষ তুমার রে বা ভাই, তুমিউ ভাবিরে পরিবারর প্রধান বানাইছো। অয়, অয়, মানষে কইন কটাই মিয়া তান বউর কথায় চলইন। আহা, তুই মাতিস না। মাততে দে, কিওর শরম? তার কথা তো ঠিক আছে। বুঝছি, তার কথা ঠিক আছে। ও কটাই ভাই, তুমি ভাবিরে নানি সুযোগ দিছো করিও তো ভাবিয়ে মাতব্বরি করছো। কিওর সুযোগ দিতাম রে মন্তাজ আলী? লোক লজ্জার ভয়ে মাতিছি না। আর অউ সুযোগে তাই বাহাদুরি করছে। বুঝছি, যে ঘরো জামাই থাকতে বউ প্রধান, ই ঘরো আল্লাহর রহমত নাই। অয়, অয়, ইসলাম ধর্মে জামাইর উপরে বউর নেতৃত্ব হারাম। অতীত ঘাটাইলে পাইবা, ইসলামর ইতিহাসো নবী রাসুলর যুগো নারী নেতৃত্ব নাই। যেখানো নারী নেতৃত্ব, ইখানো আল্লাহর রহমত নাই, উল্টা আরো বিপদ। এরলাগি ঘর থাকি ধরিয়া সমাজো দেশো নারীরে প্রধান বানানি মুটেও ঠিক না। ও মন্তাজ ভাই, আমি সংসারর প্রধান নায়, সংসারর প্রধান তাইন। ঘরর বউ দাসী নায় শাবানা বানু, ঘরর বউ অইলো গি রানী। ইসলামে কত সম্মান দিছে মহিলারে। আমি অখন বুঝতাম পারছি, যতদিন আমি জামাইর ঘরো থাকমু, জামাইর অধীনে, ততদিনই আমি রানী। হাছা কথা ভাবি, ইলা জামাইর ঘর থাকি বেটিন কায়দা করি গিয়া নানি, কত বেটিন্তে নানি রাস্তাত দিন কাটাইরা, ইতা আমার চকুর দেখা। আমি আমার জামাইর ঘর তনি বারইয়া জামাইরে কষ্ট দিয়া আমি নিজর সর্বনাশ করতাম চাই না রে, তুমি আমারে মাফ করি দেও। ও কটাই, একজনে ভুল করছে, তার ভুল বুঝতেও পারছে, মাফও চাইছে, এখন তারে মাফ করি দিলাও। ঠিক আছে, তুমার কথায় মাফ করিয়া দিলাম মন্তাজ আলী। আর আপনারা সমাজর মহিলা অকলরে কইরাম, আপনারা বুঝছইন নি, জামাইর